น้องสมหมวยเจ้าเฮ็ดอีหยัง หั่นวุ้นเส้นจ้า โอ้ เฮ็ดกับข้าว หั่นวุ้นเส้นจ้า ไอ้เช้านี่เจ้าแล่นแล้วไป อ๋อ มื้อนี้บ่แล่นจ้า ฝนตก ขี้ตมเละ แล่นบ่ได้จ้า ไม่ ลูกพี่ลาวสั่งไว้ อ้ายสิถืกจ่มเด้นี่ บ่ได้ บ่ได้ ขี้ตมเละ ขี้ตมเละ มื้อแลงเอากันจ้า โอ้ย แม่นบ่น้อบัดนี้ สิบ่ถืกฮ้ายบ่น้ออ้ายอะ ลาวสั่งไว้นี่ มันแล่นบ่ได้ ขี้ตมมันเละ เครื่องแข็งพู้นลูกพี่ เออ เอา สิได้รายงานเพิ่นซั่นน่ะ ว่าถนนมันเละเนาะ วุ้นเส้นเฮาก็สิมีถุงแหน่จักหน่อยเด้อจ้า ได้อิหยังกับข้าวแหน่น้อมื้อนี้ มีปลาหมึก มีปลากระป๋อง มีวุ้นเส้น มีปลาทู ตบท้ายด้วยปลาส้มเฮาจ้า โอ้ มีแต่เมนูทอดเลยเนาะ จ้า กินแล้วกินให้อ้ายเขาเจ้ากินจ้า เขาเจ้าก็ไปล่ามควาย ไปปัดหญ้าจ้า เฮ็ดไว้ท่าหุงข้าวแล้วล่ะจ้า มีแต่กุลสตรีจ้า มีแต่กุลสตรี ผู้หนึ่งก็หอบไก่อยู่เนี่ย ผู้หนึ่งก็หอบไก่อยู่พุ้น ยากแต่นำไก่ ผู้หนึ่งก็ได้ แต่อีหยัง ตื่นขึ้นมาบ่เอาหยัง ไก่อย่างเดียวเลยค่ะ คือสิมักคัก